안녕하세요. 먹고 있어. 누나, 유진이. 고구마찜 먹방. 저도 먹을게요. 근데 맛이 달고 짜고 한 맛이네요. 게임을 해볼까요? 아니면 게임 안 해볼까요? 유나 씨가 많이 주죠? 안 하면 좋을 것 같아요. 왜요? 병망을 말해주세요. 근데 먹는 게 한 개니까 맞춰도 똑같은 걸 맞출 것 같아요. 이제 재밌게 이제 게임을 해볼게요. 안 내면 진다. 가위가위보. 진 사람이 가면을 쓸 테요. 다음에 그래서 이거를 15개, 3개, 한 개를 눈 가려서 먹으면 성공입니다. 맞아요. 자, 이제 이게 안 내면 무슨 맛일까요? 똑같은 맛이에요. 아니면 자, 그럼 이번 가면을 쓰고 저 어딘 갔다 올게요. 가면을 쓰고 하나 박아볼게요. 어떠세요, 맛이? 똑같아요. 참. 자, 저는 이거 먹어보겠습니다. 네, 이거요. 게임 다 했으니까 잠시만요. 네? 이 고구마가 네? 약간 새 깃털이에요. 새 깃털까지 생겼어요. 새 깃털에 너무 닮았어요. 그쵸? 틱틱틱. 여기 맞죠? 자, 이번엔 이렇게 2개를 해서 그럼 3개를 해보실까? 세 개를 먹어볼게요. 2개 마트로 먹을게요. 누나, 이게 자, 이제 유나, 유진이의 고구마찜 먹방 끝내도록 하겠습니다. 구독, 좋아요 꾹꾹 눌러주세요. 악플은 노노. 그 다음에 먹은 건 김치.